층간소음 이거 사람 잡습니다 진짜. 본인이 당해보지 않으면 절대로 공감할 수 없는 층간소음, 법적으로도 딱히 해결할 방법이 없어가 고생하는 분들 많지. 인자 걱정 좀해 붙들어 메이소. 이거 해결하려고 바닥 기준을 대폭 강화한다 하네. 울산시는 공동주택 층간소음의 획기적인 저감을 위해 올해부터 500세대 이상 주택건설사업 계획 승인 시 현행 설계 기준보다 대폭 강화된 바닥 기준을 적용한다 합니다. 그러고 건설사들한테도 강화된 기준을 좀 지켜달라고 당부까지 했다 하네. 이사갈 때 윗집에 누가 사는지 먼저 물어보는 요새 달달한 소식입니다.